ఒరే మావ నేను క్వాలిఫైడ్ రా. రే కంగ్రాచులేషన్స్ రా. నీదంతా నాకు 1 0 2 3 5 అని. ఎవడి ఫోన్ నంబర్ రా అది? సరే సర్లే మనోళ్ళకి ఎలా వచ్చింది? రే కిషోర్ గడికి 10K ర్యాంక్ వచ్చిందిరా. ఒరే ఆడికెలా వచ్చింది రా? ఆడు ఎప్పుడు ఆడుకుంటానే ఉంటాడు కదా క్లాస్ లో. ఆడి పక్కన చదివేవాడు ఎవడో పడ్డాడంట్రా. బాగా తొక్కాడు రాడు. ఒరే నీకు మళ్ళీ చేస్తాను. రే ఈ ఫోన్ మాట్లాడు. ఎవరు ఇప్పుడు? అత్త చేసి మాట్లాడు. అత్త నేను మాట్లాడను. మాట్లాడుతావా రెండు తన్నాను. హలో అరే బాబు బాగున్నావా? అత్త బాగున్నాను అత్త. ఎంసెట్లు ఎన్ని వచ్చినాయి బాబు? నాకెంత అత్త 38,000 వచ్చింది. మా పిన్ని వాళ్ళ తమ్ముడు కొడుకు అక్క వాళ్ళ కొడుకుకి 7,000 వచ్చింది బాబు. అత్త నీకు ఇప్పుడు 10th క్లాస్ ఎన్ని మార్కులు వచ్చినాయి? నేను 2 సబ్జెక్టులు పాస్ అయిపోయాను. ఓడి అమ్మ 2 సబ్జెక్టులు పాస్ అయిపోయావా? అవునవును బాబు. लेकिन ये साला कर क्या रहा है यहाँ पे? చేసే పని మీద ఉండదు కానీ పక్కోడి పనులు ఏలెట్టడానికి బాగా వస్తా కట్టేసింది.